再来看，少数共和国执政党伫国会主导的境外影响立法，又搁互叫做洛西亚法案，伫国内有正大的争议。昨伫国会因为执政党的优势，推翻顶礼拜总统动用的否决权，不满的民众是去国会外口抗议示威。有民众认为这法案是严重影响到言论自由。 ჯგუფს არ უნდა რომ გაიგონოს ქართველი ხალხის ხმა. ისინი საუბრობენ სუვერენიტეტზე. რუსული კანონი. ხოჭა, მადლობა. ეს არის ველურობამდე მისული მოღალატეების გზა. 反对党国会议员瓦夏得知，针对真有争议的境外影响立法发言的时，予执政党一位成员破水后当场回应，这个水并未对伊造成伤害，百姓也未因为这种背骨的行为来受伤。交伫亚国会落尾，要是184票对76票推翻总统的否决权。 ქვეყნის უმაღლესმა წარმომადგენლობითმა ორგანომ, რომელიც ქართული ხალხის მიერ არის 也就是讲，已经伫14日通过法案，无法度改变。反对派总统佐拉比契维利遭到动用否决权，否决这个法。不过伫交迪亚总统并无实权，总理才有。总理的执政党交迪亚之望也是以国会多数予这个案通过。交迪亚一个动物之家10多年来收养流浪狗的资金，多数是来自国外细条的捐款。过来60天了后，法案生效，动物之家死狗也可能互当作是外国代理人。 The only interest that we pursue is the interest of these dogs, and I challenge anyone to tell me that which one of these is actually a foreign power. 境外影响立法是讲要求对海外得到20%以上资金的组织，要注册做外国代理人，并且受司法部的监控，有可能互逼交出敏感的资讯。若无就会互罚25000交迪亚拉里，是代票30万的罚金。有民众认为是俄罗斯打压言论自由的法律。欧盟已经侪届警告，这个法会影响到交迪亚加入欧盟的谈判。公司新闻黄文玲编译。